당신이 나의 사랑을 듣지 못해도, 보지 못해도, 그댈 향한 내 사랑은 이렇게나 건재하다. 그러니 기꺼이 홀로 남아있겠다. 즐거이 있겠다. 마녀가 읽어주는 18번째 이야기. 아직도 너를 사랑해서 슬프다. 봄날의 꿈. 꽃이 피어도 함께 볼 사람 없고, 꽃이 져도 함께 볼 사람 없는 봄. 묻고 싶어요. 그대 어디쯤 계신지요? 꽃이 피고 또 지기도 하는 날에 풀을 따서 한 마음으로 엮어 내 마음 아는 그대에게 보내려고 합니다. 봄의 시름, 이를 물고 끊으려 했건만 어디선가 다시금 새가 슬피 웁니다. 꽃잎은 날로 바람에 시들어가고 그대 만날 날은 아득히 멀기만 해요. 그대 마음과 내 마음 맺지 못하고 부질없이 풀잎만 묶어봅니다. 견딜 수 있을까요? 꽃가지에 가득한 꽃잎. 안타까워라, 그대 생각하는 마음이여. 눈물이 주르르 거울 앞에 떨어지는 아침. 그대는 아시는지 모르시는지요? 설도. 우리나라 가곡 동심초의 원시다. 중국 당나라 시절 설들한 이름의 여성 시인의 춘망살한 시를 김한서 시인이 번안하여 우리나라 가곡이 되었다. 당나라 시절이라면 통일신라 때다. 그런데 이런 여성 시인이 있었다니. 꽃잎은 하염없이 바람에 지고 만날 날은 아득하 기약이 없네. 무어라 맘과 맘은 맺지 못하고 한갓되이 풀잎만 맺으려는고. 한갓되이 풀잎만 맺으려는고. 애절한 노래. 원진이란 남성과의 비련이 이런 시를 쓰게 했다고 한다. 상처. 나는 덤불 속에 가시가 있다는 것을 알지만 그렇다고 꽃을 찾던 손을 멈추지는 않겠네. 그 안의 꽃이 모두 아름다운 것은 아니지만 만약 그렇게라도 하지 않는다면 꽃의 향기조차 맡을 수 없는 것이기에. 꽃을 꺾기 위해서 가시에 찔리듯
사랑을 구하기 위해서는 내 영혼의 상처도 감내하겠네. 상처받기 위해 사랑하는 게 아니라 사랑하기 위해 상처받는 것이기에. 조르주 상드. 이 사람은 보다 본질적이고 용기가 있는 사람이다. 가시덤불 속에 가시가 있다는 걸 알지만 결코 꽃을 찾는 손길을 멈추지 않겠다는 자각. 귀한 것이다. 당당한 것이다. 그야말로 젊은이의 특권이요, 용기다. 상처받기 위해 사랑하는 게 아니라 사랑하기 위해 상처받는 것이기에. 이러한 구절은 얼마나 아름답고 진지한가. 몇 번이고 입속으로 외우다 보면 우리에게도 그런 용기가 조금씩 돌아오지 않을까. 이럴 때 시는 참 유용하다. 매기의 추억. 바이올렛 꽃향기가 숲속에 가득 퍼지네. 매기. 그 아름다운 향기가 산들바람을 타고 흐르고 내가 처음 오직 당신만을 사랑한다고 했을 때, 매기. 당신도 나만을 사랑한다고 했지요. 밤나무들로 온 숲이 녹음으로 우거질 때, 매기. 방울새가 저 멀리 나무 위에서 소리 높여 노래합니다. 내가 처음 오직 당신만을 사랑한다고 했을 때, 매기. 당신도 나만을 사랑한다고 했지요. 줄지어 선 수선화들이 황금색으로 빛나며, 매기. 풀잎들과 함께 춤을 추네요. 내가 처음 오직 당신만을 사랑한다고 했을 때, 매기. 당신도 나만을 사랑한다고 했지요. 숲속에선 새들이, 매기. 다가올 행복한 나날들을 노래합니다. 내가 처음 오직 당신만을 사랑한다고 했을 때, 매기. 당신도 나만을 사랑한다고 했지요. 난 다시 돌아올 거라 했었고, 매기. 우리는 영원히 행복할 것이었죠. 내가 처음 오직 당신만을 사랑한다고 했을 때, 매기. 당신도 나만을 사랑한다고 했지요. 그러나 바다는 너무나 드넓었고, 매기. 우리는 그렇게 멀었다는 걸 알지 못했었죠. 내가 처음 오직 당신만을 사랑한다고 했을 때, 매기. 당신도 나만을 사랑한다고 했지요. 우리의 꿈은 이루어지지 않았고, 매기. 우리의 다정했던 희망도 사라졌지만, 내가 처음 당신에게 말했을 때,
당신도 나만을 사랑한다고 했지요. 조지 존슨. 매기의 추억이란 노래는 내가 평생을 두고 사랑하는 노래다. 옛날의 금잔디 동산애로 시작되는 노래. 그런데 음악평론가 임진모 씨가 해설한 음악 CD의 책자를 보니 그 노래가 다른 가사로 나와 있었다. 매우 아름다웠다. 캐나다 출신 조지 존슨이란 사람이 학교 선생을 하다가 제자로 만난 매기 클라크란 여성과 사랑하는 사이가 되지만 병으로 여인이 세상을 떠나는 바람에 슬픔과 추억에 잠긴다는데요. 세상과 사람을 떠나도 시와 노래는 이렇게 영원하다. 눈. 시몬. 눈은 너의 목처럼 희고, 시몬. 눈은 너의 무릎처럼 희다. 시몬. 너의 손은 눈처럼 차고, 시몬. 너의 가슴은 눈처럼 차갑다. 눈은 불의 키스에만 녹고 너의 가슴은 이별의 키스에만 녹는가. 눈은 소나무 가지에서 슬픈데 너의 이마는 밤빛 머리칼 밑에서 슬프구나. 시몬. 너의 동생 눈은 정원 속에 잠들고 있다. 시몬. 너는 나의 눈, 나의 사랑. 레미이트 구르몽. 젊은 시절 가슴이 푸르고 아득하고 뿌연 안개 같은 것에 쌓여있던 시절, 먼 항구의 흐릿한 고동 소리를 듣던 시절, 그 시절에 나는 이런 시들을 흘깃거리며 그 목마른 세월들을 달래곤 했다. 생각해보면 그 또한 애달픈 대로 행복한 시절이었다. 시몬 혹은 시몬느. 화자가 남성이니까 당연히 여성의 이름이겠지. 아무렇지도 않은 누군가의 이름이 그 다음에 오는 수식들로 하여 대번에 단아하면서도 차갑도록 아름다운 여성으로 바뀐다. 그렇게 변신한 여성은 읽는 이의 가슴으로 옮겨와 거만한 애인이 되기도 한다. 소네트 18. 그대를 한번 여름날에 비유해볼까? 하지만 그대는 여름보다 더 사랑스럽고 유순한 사람. 거센 바람이 5월의 어여쁜 꽃봉오리를 흔들고 여름은 너무나 짧구나. 때로는 태양이 너무 뜨겁게 내리쬐고
그의 황금빛 얼굴은 흐려지기도 하여라. 우연이나 가식 없는 자연의 변화로 어떤 아름다움도 예외 없이 그 아름다움이 기울어진다. 그러나 그대의 영원한 여름은 결코 사라지지 않을 것이며 그대가 지닌 그 아름다움도 이뤄지지 않으리라. 죽음도 그대가 자기 그늘 속에서 헤맨다고 자랑하지 못할지니 그대가 영원한 시 속에 동화되는 날 인간이 숨을 쉬고 볼 수 있는 눈이 있는 한 이 시는 살아서 그대에게 생명을 주리. 윌리엄 셰익스피어. 나에게 셰익스피어의 소네트를 알려준 사람은 김예원이란 젊은 친구다. 그녀는 나와 함께 당신이 오늘은 꽃이에요 란 책을 쓴 작가인데 셰익스피어의 소네트를 읽어보면 인간이 영원히 사는 길에 대한 언급이 나와 있노라 알려주었다. 자식과 사랑과 시. 특히 시에 사랑하는 마음을 넣어서 쓰면 그 시가 사라지지 않는 한 사랑하는 사람도 영원히 살아남는 거라고 말해주었다. 그 말 자체가 참 사랑스럽다는 생각. 후생가외란 공자님 말씀이 헛되지 않다. 선물. 당신이 만일 바라기만 하신다면 나는 당신에게 드리려고 합니다. 아침. 나의 그 명랑한 아침과 또한 당신이 좋아하는 나의 빛나는 머리카락과 나의 푸르스름한 금빛 눈을 당신이 만약 바라기만 하신다면 나는 당신에게 드리려고 합니다. 따사로운 햇살 비치는 곳에서 아침에 눈 뜰 때 들려오는 모든 소리와 그 근처에 있는 분수에서 들리는 흐르는 물줄기의 감미로운 소리를 이윽고 찾아들 저녁 노을과 내 쓸쓸한 마음으로 해서 얼룩진 저녁 또한 조그만 내 손과 그리고 당신의 마음 가까이에 놓아두어야 할 나의 마음까지도. 기욤 아폴리네르. 사랑은 함몰. 어딘가에 빠져서 나오지 못하는 상태. 사랑은 맹목. 무엇인가에 홀려서 볼 것조차 제대로 보지 못하고 들을 것조차 제대로 듣지 못하는 경지. 그는 자신조차 자신의 것이 아니어서 사랑하는 사람의 식민지를 자청하는 사람. 그러한 사람이 꿈꾸는 것은 자신의 소중한 것을 사랑하는 사람에게 드리고 싶은 욕망.
주고서도 더 주지 못해 안다라는 마음이다. 선물은 사랑하는 사람들끼리 주고받는 은밀한 약속. 차라리 둘이 맞잡아 기르는 화분에 화초 같은 것. 술, 노래. 술은 입으로 들어오고 사랑은 눈으로 들어온다. 사람이 죽기 전에 알아야 할 것은 오직 이것뿐. 나는 지금도 술잔에 입술을 대고 너를 바라보며 눈물을 글썽이고 있다. 윌리엄 버틀러 예이츠. 아일랜드 출신으로 노벨 문학상을 수상한 시인. 시인에게는 더 유명한 작품이 있지만 나는 단연 이 시를 선택한다. 처음 제목으로만 읽으면 술에 대한 시라는 느낌이 들지만 읽다 보면 술은 사랑으로 바뀐다. 참 오묘한 느낌. 어찌 이런 좋은 문장을 외우지 않을 수 있으랴. 외우다 보면 사랑의 마음이 전해지면서 코끝이 찡해진다. 그렇다. 술은 입으로 들어오지만 사랑은 눈으로 들어온다. 이것을 잊지 말자. 우리로 하여금 사랑은 영혼의 일이라 가르친다. 첫 아침. 나무 껍질마다 새겨두리. 조약돌마다 새겨두리. 새로 만든 화단마다 뿌리리. 미나리 씨를 뿌려 어서 내 비밀을 드러내고 싶네. 하얀 종이 쪽지마다 써놓겠네. 나의 마음은 당신 것. 영원히 당신 거라고. 어린 찌르레기를 길들여 맑고 순수하게 노래하게 하겠네. 내 목소리로 하듯 말하게 하겠네. 내 가슴에 가득 찬 뜨거운 열정을 말하게 하겠네. 그러면 찌르레기는 그녀의 창가에서 맑게 노래하겠지. 나의 마음은 당신 것. 영원히 당신 것이라오. 아침 바람에게도 그 말을 새겨주고 싶네. 잠 깨는 숲에게도 그 말을 속삭이고 싶네. 오, 별 모양의 꽃마다 그 말이 반짝였으면. 냇물아, 너는 물방아 돌리는 재주밖에 없니? 비렐름 밀러. 사랑의 창가.
사랑의 기쁨에 벅찬 사람이 부르는 사랑의 노래다. 때로 사랑은 정상적인 사람을 비정상적으로 만든다. 꿈꾸게 한다. 전혀 다른 사람으로 바꾼다. 사람이 한 시절 그런 마음이 없었다면 그는 인생을 헛되게 산 사람이다. 이 세상에 잘못 초대된 사람이다. 첫 꿈이다. 인생의 첫 페이지를 여는 어린 사랑이고 꿈이다. 당연히 가슴 벅찰 수밖에 없는 일. 사랑의 기쁨이 얼마나 벅차면 그 기쁜 마음을 나무 껍질에 새기고 조약돌마다 새기고 화단에 뿌리고 하얀 종이마다 적어 놓겠다 했을까? 슬픈 노래. 내 사랑이여 하고 네가 말하면 내 사랑이여 라고 나는 대답했네. 눈이 내리네 하고 네가 말하면 눈이 내리네 라고 나는 대답했네. 아직도 하고 네가 말하면 아직도 라고 나는 대답했네. 이렇게 하고 네가 말하면 이렇게 라고 나는 대답했네. 그 뒤 너는 말했네. 사랑해. 나는 대답했네. 나는 너보다 더 많이 라고. 여름도 가는군. 네가 내게 말하자. 이제 가을이야 라고 나는 대답했네. 어느 날 마침내 너는 이렇게 말했네. 오, 내가 얼마나 너를 사랑하는데. 그래서 나는 대답했네. 다시 한번 말해봐. 다시 한 번 더. 그것은 어느 가을날 커다란 노을이 눈부신 저녁이었네. 프랑시스 잠. 프랑스의 전원 시인, 우리나라의 아름다운 시인 백석과 윤동주도 마음 깊이 사랑했던 시인. 식물성이면서도 평화롭고 고요하기까지 한 인생을 살면서 또 그런 시를 썼던 시인. 인생과 시가 서로 모순되지 않기는 그리 쉬운 일이 아니다. 나 또한 사랑하지 않을 수 없었던 시인. 사랑하는 사람, 너를 불러 대화하는 걸로 시가 구성되어 있다. 대부분은 같은 말의 되풀이. 그런데도 울림이 증폭되는 건 참 묘한 일이다. 사랑한다는 말. 그 말은 들어도 싫지 않은 말. 그런데 왜 슬픈 노래일까? 어쩌면 사랑,
그것의 기쁨을 반어법으로 나타낸 건 아닐까? 높은 산속의 저녁, 어머니께 행복한 하루였습니다. 알프스가 붉게 물들고 있습니다. 빛나는 광경을 지금 당신에게 보여드리고 싶습니다. 말없이 당신과 함께 더 없는 기쁨 안에서 가만히 서 있고 싶습니다. 그런데 왜 당신은 세상에 계시지 않는 겁니까? 골짜기에서 이마에 구름을 얹은 밤이 엄숙히 솟아올라 서서히 절벽과 목장과 묵은 눈의 빛을 지웁니다. 나는 그것을 보고 있습니다. 그러나 당신이 계시지 않아 시들합니다. 주인은 아득한 어둠과 정적, 나의 마음도 따라 어두워지고 서러워집니다. 지금 나의 곁을 사뿐한 발자국 소리 같은 그 무엇이 지나갑니다. 얘야, 때다. 벌써 나를 몰라보겠니? 밝은 대낮은 혼자서 즐겨라. 그러나 별도 없는 밤이 와 갑갑하고 불안한 너의 영혼이 찾을 땐 언제나 내가 곁에 와 있으마. 헤르만 헤세. 다시 헤르만 헤세. 돌아가신 어머니와 대화하는 시다. 헤세에게는 세상에서 생명을 거둔 사람하고도 대화할 수 있는 마음의 능력이 있다. 그래서 헤세는 영혼의 시인이다. 그처럼 영성이 가득한 시인은 없다. 혼자 있는 조용한 밤의 시간. 그 시간을 틈타 어머니가 찾아오신다. 물론 들리지 않은 목소리로 오시는 어머니다. 마음 안에 숨쉬고 계신 어머니다. 이런 시를 소년이 읽는다면 그는 문득 성장하는 사람이 될 것이다. 우연. 나는 하늘의 한 조각 구름. 어쩌다 그대 물결치는 마음에 그림자를 들이우더라도 놀라지 마세요. 기뻐하지도 마세요. 순식간에 흔적도 없이 사라질 테니까요. 그대와 나 어두운 밤바다에서 만났지요. 그대는 그대의 길이, 나는
나의 길이 있어요. 그대가 나를 기억하는 것도 좋겠지만 더 좋은 것은 나를 아예 잊는 일. 우리가 만났을 때 쏟아졌던 눈부신 빛조차도 쉬즈모. 놀랍다. 공산주의가 한창 일어나던 시절에 중국에 이런 시와 시인이 있었다니. 그러기에 한때 핍박을 받고 뒤에 또 복권되고 그랬을 것 같다. 중국 현대시의 기원이 되는 시인이란다. 그런데 내가 몰랐던 것은 오로지 내 무관심과 무식의 탓이다. 좋은 가문에서 태어난 엘리트로 한꺼번에 여러 여성과의 사랑으로도 소문이 등등했으며 결국 비행기 추락사고로 요절했다고 한다. 시인의 삶처럼 멜랑콜리하고 자유분방한 시, 사랑의 문장이다. 얼핏 여성 시인의 시를 읽는 느낌이 든다. 봄날의 꿈. 꽃이 피어도 함께 볼 사람 없고 꽃이 져도 함께 볼 사람 없는 봄. 묻고 싶어요. 그대 어디쯤 계신지요? 꽃이 피고 또 지기도 하는 날에 풀을 따서 한 마음으로 엮어 내 마음 아는 그대에게 보내려고 합니다. 봄의 시름, 이를 물고 끊으려 했건만 어디선가 다시금 새가 슬피 웁니다. 꽃잎은 날로 바람에 시들어가고 그대 만날 날은 아득히 멀기만 해요. 그대 마음과 내 마음 맺지 못하고 부질없이 풀잎만 묶어봅니다. 견딜 수 있을까요? 꽃가지에 가득한 꽃잎. 안타까워라. 그대 생각하는 마음이여. 눈물이 주르르 거울 앞에 떨어지는 아침. 그대는 아시는지 모르시는지요? 설도. 우리나라 가곡 동심초의 원시다. 중국 당나라 시절 설도란 이름의 여성 시인의 춘망사란 시를 김한서 시인이 번안하여 우리나라 가곡이 되었다. 당나라 시절이라면 통일신라 때다. 그런데 이런 여성 시인이 있었다니. 꽃잎은 하염없이 바람에 지고 만날 날은 아득하 기약이 없네.
무어라 맘과 맘은 맺지 못하고 한갓되이 풀림만 맺으려는고 한갓되이 풀림만 맺으려는고 애절한 노래 원진이란 남성과의 비련이 이런 시를 쓰게 했다고 한다. 상처 나는 덤불 속에 가시가 있다는 것을 알지만 그렇다고 꽃을 찾던 손을 멈추지는 않겠네. 그 안의 꽃이 모두 아름다운 것은 아니지만 만약 그렇게라도 하지 않는다면 꽃의 향기조차 맡을 수 없는 것이기에 꽃을 꺾기 위해서 가시에 찔리듯 사랑을 구하기 위해서는 내 영혼의 상처도 감내하겠네. 상처받기 위해 사랑하는 게 아니라 사랑하기 위해 상처받는 것이기에 조르주 상득 이 사람은 보다 본질적이고 용기가 있는 사람이다. 가시덤불 속에 가시가 있다는 걸 알지만 결코 꽃을 찾는 손길을 멈추지 않겠다는 자각. 귀한 것이다. 당당한 것이다. 그야말로 젊은이의 특권이요, 용기다. 상처받기 위해 사랑하는 게 아니라 사랑하기 위해 상처받는 것이기에 이러한 구절은 얼마나 아름답고 진지한가. 몇 번이고 입속으로 외우다 보면 우리에게도 그런 용기가 조금씩 돌아오지 않을까. 이럴 때 시는 참 유용하다. 매기의 추억 바이올렛 꽃향기가 숲속에 가득 퍼지네. 매기 그 아름다운 향기가 산들바람을 타고 흐르고 내가 처음 오직 당신만을 사랑한다고 했을 때 매기 당신도 나만을 사랑한다고 했지요. 밤나무들로 온 숲이 녹음으로 우거질 때 매기 방울새가 저 멀리 나무 위에서 소리 높여 노래합니다. 내가 처음 오직 당신만을 사랑한다고 했을 때 매기 당신도 나만을 사랑한다고 했지요. 줄지어 선 수선화들이 황금색으로 빛나며 매기 풀잎들과 함께 춤을 추네요. 내가 처음 오직 당신만을 사랑한다고 했을 때 매기 당신도 나만을 사랑한다고 했지요. 숲속에선 새들이 매기 다가올 행복한 나날들을 노래합니다. 내가 처음 오직 당신만을 사랑한다고 했을 때 매기
당신도 나만을 사랑한다고 했지요. 난 다시 돌아올 거라 했었고, 맥이, 우리는 영원히 행복할 것이었죠. 내가 처음 오직 당신만을 사랑한다고 했을 때, 맥이, 당신도 나만을 사랑한다고 했지요. 그러나 바다는 너무나 드넓었고, 맥이, 우리는 그렇게 멀었다는 걸 알지 못했었죠. 내가 처음 오직 당신만을 사랑한다고 했을 때, 맥이, 당신도 나만을 사랑한다고 했지요. 우리의 꿈은 이루어지지 않았고, 맥이, 우리의 다정했던 희망도 사라졌지만, 내가 처음 당신에게 말했을 때, 당신도 나만을 사랑한다고 했지요. 조지 존슨. 매기의 추억이란 노래는 내가 평생을 두고 사랑하는 노래다. 옛날의 금잔디 동산회로 시작되는 노래. 그런데 음악평론가 임진모 씨가 해설한 음악 CD의 책자를 보니 그 노래가 다른 가사로 나와 있었다. 매우 아름다웠다. 캐나다 출신 조지 존슨이란 사람이 학교 선생을 하다가 제자로 만난 매기 클라크란 여성과 사랑하는 사이가 되지만 병으로 여인이 세상을 떠나는 바람에 슬픔과 추억에 잠긴다는데요. 세상과 사람을 떠나도 시와 노래는 이렇게 영원하다. 눈. 시몬. 눈은 너의 목처럼 희고, 시몬. 눈은 너의 무릎처럼 희다. 시몬. 너의 손은 눈처럼 차고, 시몬. 너의 가슴은 눈처럼 차갑다. 눈은 불의 키스에만 녹고, 너의 가슴은 이별의 키스에만 녹는가. 눈은 소나무 가지에서 슬픈데, 너의 이마는 밤빛 머리칼 밑에서 슬프구나. 시몬. 너의 동생 눈은 정원 속에 잠들고 있다. 시몬. 너는 나의 눈, 나의 사랑. 레미이트 구르몽. 젊은 시절 가슴이 푸르고 아득하고 뿌연 안개 같은 것에 쌓여있던 시절, 먼 항구의 흐릿한 고동 소리를 듣던 시절, 그 시절에 나는 이런 시들을 흘깃거리며 그 목마른 세월들을 달래곤 했다. 생각해보면 그 또한 애달픈 대로 행복한 시절이었다. 시몬 혹은 시몬느.
화자가 남성이니까 당연히 여성의 이름이겠지. 아무렇지도 않은 누군가의 이름이 그 다음에 오는 수식들로 하여 대번에 단아하면서도 차갑도록 아름다운 여성으로 바뀐다. 그렇게 변신한 여성은 읽는 이의 가슴으로 옮겨와 거만한 애인이 되기도 한다. 소네트 18. 그대를 한번 여름날에 비유해 볼까? 하지만 그대는 여름보다 더 사랑스럽고 유순한 사람. 거센 바람이 5월의 어여쁜 꽃봉오리를 흔들고 여름은 너무나 짧구나. 때로는 태양이 너무 뜨겁게 내리쬐고 그의 황금빛 얼굴은 흐려지기도 하여라. 우연이나 가식 없는 자연의 변화로 어떤 아름다움도 예외 없이 그 아름다움이 기울어진다. 그러나 그대의 영원한 여름은 결코 사라지지 않을 것이며 그대가 지닌 그 아름다움도 이뤄지지 않으리라. 죽음도 그대가 자기 그늘 속에서 헤맨다고 자랑하지 못할지니 그대가 영원한 시 속에 동화되는 날 인간이 숨을 쉬고 볼 수 있는 눈이 있는 한 이 시는 살아서 그대에게 생명을 주리. 윌리엄 셰익스피어. 나에게 셰익스피어의 소네트를 알려준 사람은 김예원이란 젊은 친구다. 그녀는 나와 함께 당신이 오늘은 꽃이에요 란 책을 쓴 작가인데 셰익스피어의 소네트를 읽어보면 인간이 영원히 사는 길에 대한 언급이 나와 있노라 알려주었다. 자식과 사랑과 시. 특히 시에 사랑하는 마음을 넣어서 쓰면 그 시가 사라지지 않는 한 사랑하는 사람도 영원히 살아남는 거라고 말해주었다. 그 말 자체가 참 사랑스럽다는 생각. 후생가외란 공자님 말씀이 헛되지 않다. 선물. 당신이 만일 바라기만 하신다면 나는 당신에게 드리려고 합니다. 아침. 나의 그 명랑한 아침과 또한 당신이 좋아하는 나의 빛나는 머리카락과 나의 푸르스름한 금빛 눈을 당신이 만약 바라기만 하신다면 나는 당신에게 드리려고 합니다. 따사로운 햇살 비치는 곳에서 아침에 눈 뜰 때 들려오는 모든 소리와 그 근처에 있는 분수에서 들리는 흐르는 물줄기의 감미로운 소리를 이윽고 찾아들 저녁 노을과
내 쓸쓸한 마음으로 해서 얼룩진 저녁. 또한 조그만 내 손과 그리고 당신의 마음 가까이에 놓아두어야 할 나의 마음까지도. 기욤 아폴리네르. 사랑은 함몰. 어딘가에 빠져서 나오지 못하는 상태. 사랑은 맹목. 무엇인가에 홀려서 볼 것조차 제대로 보지 못하고 들을 것조차 제대로 듣지 못하는 경지. 그는 자신조차 자신의 것이 아니어서 사랑하는 사람의 식민지를 자청하는 사람. 그러한 사람이 꿈꾸는 것은 자신의 소중한 것을 사랑하는 사람에게 드리고 싶은 욕망. 주고서도 더 주지 못해 안다라는 마음이다. 선물은 사랑하는 사람들끼리 주고받는 은밀한 약속. 차라리 둘이 맞잡아 기르는 화분에 화초 같은 것. 술, 노래. 술은 입으로 들어오고 사랑은 눈으로 들어온다. 사람이 죽기 전에 알아야 할 것은 오직 이것뿐. 나는 지금도 술잔에 입술을 대고 너를 바라보며 눈물을 글썽이고 있다. 윌리엄 버틀러 예이츠. 아일랜드 출신으로 노벨 문학상을 수상한 시인. 시인에게는 더 유명한 작품이 있지만 나는 단연 이 시를 선택한다. 처음 제목으로만 읽으면 술에 대한 시라는 느낌이 들지만 읽다 보면 술은 사랑으로 바뀐다. 참 오묘한 느낌. 어찌 이런 좋은 문장을 외우지 않을 수 있으랴. 외우다 보면 사랑의 마음이 전해지면서 코끝이 찡해진다. 그렇다. 술은 입으로 들어오지만 사랑은 눈으로 들어온다. 이것을 잊지 말자. 우리로 하여금 사랑은 영혼의 일이라 가르친다. 첫 아침. 나무 껍질마다 새겨두리. 조약돌마다 새겨두리. 새로 만든 화단마다 뿌리리. 미나리 씨를 뿌려 어서 내 비밀을 드러내고 싶네. 하얀 종이 쪽지마다 써놓겠네. 나의 마음은 당신 것. 영원히 당신 거라고. 어린 찌르레기를 길들여 맑고 순수하게 노래하게 하겠네. 내 목소리로 하듯 말하게 하겠네.
내 가슴에 가득 찬 뜨거운 열정을 말하게 하겠네. 그러면 찌르레기는 그녀의 창가에서 맑게 노래하겠지. 나의 마음은 당신 것, 영원히 당신 것이라오. 아침 바람에게도 그 말을 새겨주고 싶네. 잠 깨는 숲에게도 그 말을 속삭이고 싶네. 오, 별 모양의 꽃마다 그 말이 반짝였으면. 냇물아, 너는 물방아 돌리는 재주밖에 없니? 비렐름 밀러. 사랑의 창가. 사랑의 기쁨에 벅찬 사람이 부르는 사랑의 노래다. 때로 사랑은 정상적인 사람을 비정상적으로 만든다. 꿈꾸게 한다. 전혀 다른 사람으로 바꾼다. 사람이 한 시절 그런 마음이 없었다면 그는 인생을 헛되게 산 사람이다. 이 세상에 잘못 초대된 사람이다. 첫 꿈이다. 인생의 첫 페이지를 여는 어린 사랑이고 꿈이다. 당연히 가슴 벅찰 수밖에 없는 일. 사랑의 기쁨이 얼마나 벅차면 그 기쁜 마음을 나무 껍질에 새기고 조약돌마다 새기고 화단에 뿌리고 하얀 종이마다 적어 놓겠다 했을까? 슬픈 노래. 내 사랑이여 하고 네가 말하면 내 사랑이여 라고 나는 대답했네. 눈이 내리네 하고 네가 말하면 눈이 내리네 라고 나는 대답했네. 아직도 하고 네가 말하면 아직도 라고 나는 대답했네. 이렇게 하고 네가 말하면 이렇게 라고 나는 대답했네. 그 뒤 너는 말했네. 사랑해. 나는 대답했네. 나는 너보다 더 많이 라고. 여름도 가는군. 네가 내게 말하자. 이제 가을이야 라고 나는 대답했네. 어느 날 마침내 너는 이렇게 말했네. 오, 내가 얼마나 너를 사랑하는데. 그래서 나는 대답했네. 다시 한번 말해봐. 다시 한 번 더. 그것은 어느 가을날 커다란 노을이 눈부신 저녁이었네. 프랑시스 잠. 프랑스의 전원 시인, 우리나라의 아름다운 시인 백석과 윤동주도 마음 깊이 사랑했던 시인.
식물성이면서도 평화롭고 고요하기까지 한 인생을 살면서 또 그런 시를 썼던 시인. 인생과 시가 서로 모순되지 않기는 그리 쉬운 일이 아니다. 나 또한 사랑하지 않을 수 없었던 시인. 사랑하는 사람, 너를 불러 대화하는 걸로 시가 구성되어 있다. 대부분은 같은 말의 되풀이. 그런데도 울림이 증폭되는 건 참 묘한 일이다. 사랑한다는 말. 그 말은 들어도 싫지 않은 말. 그런데 왜 슬픈 노래일까? 어쩌면 사랑, 그것의 기쁨을 반어법으로 나타낸 건 아닐까? 높은 산속의 저녁, 어머니께 행복한 하루였습니다. 알프스가 붉게 물들고 있습니다. 빛나는 광경을 지금 당신에게 보여드리고 싶습니다. 말없이 당신과 함께 더 없는 기쁨 안에서 가만히 서 있고 싶습니다. 그런데 왜 당신은 세상에 계시지 않는 겁니까? 골짜기에서 이마에 구름을 얹은 밤이 엄숙히 솟아올라 서서히 절벽과 목장과 묵은 눈의 빛을 지웁니다. 나는 그것을 보고 있습니다. 그러나 당신이 계시지 않아 시들합니다. 주인은 아득한 어둠과 정적, 나의 마음도 따라 어두워지고 서러워집니다. 지금 나의 곁을 사뿐한 발자국 소리 같은 그 무엇이 지나갑니다. 얘야, 때다. 벌써 나를 몰라보겠니? 밝은 대낮은 혼자서 즐겨라. 그러나 별도 없는 밤이와 갑갑하고 불안한 너의 영혼이 찾을 땐 언제나 내가 곁에 와 있으마. 헤르만 헤세. 다시 헤르만 헤세. 돌아가신 어머니와 대화하는 시다. 헤세에게는 세상에서 생명을 거둔 사람하고도 대화할 수 있는 마음의 능력이 있다. 그래서 헤세는 영혼의 시인이다. 그처럼 영성이 가득한 시인은 없다. 혼자 있는 조용한 밤의 시간. 그 시간을 틈타 어머니가 찾아오신다. 물론 들리지 않은 목소리로 오시는 어머니다.
마음 안에 숨쉬고 계신 어머니다. 이런 시를 소년이 읽는다면 그는 문득 성장하는 사람이 될 것이다. 우연. 나는 하늘의 한 조각 구름. 어쩌다 그대 물결치는 마음에 그림자를 들이우더라도 놀라지 마세요. 기뻐하지도 마세요. 순식간에 흔적도 없이 사라질 테니까요. 그대와 나 어두운 밤바다에서 만났지요. 그대는 그대의 길이, 나는 나의 길이 있어요. 그대가 나를 기억하는 것도 좋겠지만 더 좋은 것은 나를 아예 잊는 일. 우리가 만났을 때 쏟아졌던 눈부신 빛조차도 쉬즈모. 놀랍다. 공산주의가 한창 일어나던 시절에 중국에 이런 시와 시인이 있었다니. 그러기에 한때 핍박을 받고 뒤에 또 복권되고 그랬을 것 같다. 중국 현대시의 기원이 되는 시인이란다. 그런데 내가 몰랐던 것은 오로지 내 무관심과 무식의 탓이다. 좋은 가문에서 태어난 엘리트로 한꺼번에 여러 여성과의 사랑으로도 소문이 등등했으며 결국 비행기 추락사고로 요절했다고 한다. 시인의 삶처럼 멜랑콜리하고 자유분방한 시, 사랑의 문장이다. 얼핏 여성 시인의 시를 읽는 느낌이 든다.